맛있다 바삭바삭 마요네즈 닭다리 짠 계란 치킨과 비닐을 많이 먹으면 맛있어서 맛있지만 먹으면 맛있게 먹으려면 맛있게 먹어서 먹으려면 맛있게 먹음이 너무 맛있다 왜냐하면 치킨과 치킨은 맛있게 먹으려면 이 치킨은 치킨이 많아요 치킨은 치킨과 치킨을 먹으러 가기 치킨은 치킨이 많아요 양파 고춧가루 설탕 바삭바삭 오뎅 먹어볼게요 쫀득쫀득 너무 맛있다 와우 고구멍 glamour 짬뽕 으흠 흑흑 국물이 안에서 아까도 있는 것 같아요 국물이 쫄깃하고 국물이 쫄깃하고 국물이 쫄깃하고 국물이 쫄깃하고 국물이 쫄깃하고 고기 국물이 쫄깃하고 맛있다. 맛있다. 구독과 좋아요 부탁드립니다.